আসসালামু আলাইকুম। দেশ প্রবাসের কাছের কিংবা দূরের যে যেখান থাকি যে যে অবস্থায় এই মুহূর্তে আমরার লাইভটা দেখরা, সম্মানিত ভিউয়ার্স, আমরা এই মুহূর্তে আছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়ন, 2 নং ভুকশিমইল ইউনিয়নর অন্তর্গত স্থানো আছি। ইটারে পশ্চিম মীরশঙ্কর কয়। তো ও পশ্চিম মীরশঙ্কর আছি আমরা। গত 2 দিন আগে বন্যা কবলিত মানুষর যে পানিবন্দী মানুষ আছইন, তারারে দেখাইছলাম যে তারা কুন দুর্দশার মাঝে আছইন, কুন অবস্থার মাঝে আছইন। অনেকে আছইন আশ্রয়কেন্দ্রত আইয়া বা হগুলা পরিদর্শন করি যাইনগি, কিন্তু ই যে অবস্থায়, খারাপ অবস্থায় দিন যাপন করা মানুষ, ইগুলা আসলে তেমন একটা মাইনষে দেখইন না বা দেখার চেষ্টা করইন না। তো আমরা লাইভ দেখলাম, তো লাইভ দেখিয়া অনেকে ব্যথিত অইয়া আমরা সিলেটি অনলাইন পরিবারর পক্ষ থাকি, সিলেটি অনলাইন পরিবারর পক্ষ থাকিয়া কিছু খাদ্য সামগ্রী, ও যে ফ্যামিলিগুলা আছইন, বন্দর মাঝে যারা বাড়ি বানাইছইন, যারা অনেক কষ্টর মাঝে আছইন, তারার লাগি কিছু খাদ্য সামগ্রী পাঠাইছইন। ইখানো অনেক, সাতটা আইটেম আছে। তারারে যেহেতু তারা পানিবন্দী মানুষ, রান্দি বাড়ি খাওয়াত কষ্ট অইবো, এর লাগি চিড়া, মুড়ি, গুড়, biscuit, gas light, মোমবাতি, স্যালাইন সহ সাতটা আইটেম তারা আমরারে পাঠাইছইন। আমরা ইগুলা আজকে মানুষর মাঝে বন্টন কররাম। সম্মানিত ভিউয়ার্স, দেখতা পাররা আমার সামনে যে একটা বাড়ি আছে, ই বাড়িটার অবস্থা একবারে নাজেহাল বাড়ি। ইটা ওই দেখো, একটা ঝুপড়ি ঘর বা একটা জিওর মাঝে তারা ই ঘরর মাঝে কিলাখান যে রইরা, আল্লাহু আকবার, আমি আসলে ভাবিয়াও পাইরাম না। তো আমি একটু লামিয়া তারার লগে মাতার চেষ্টা করমু যে ই ঘরর মাঝে কিলাখান তারা থাকরা বা কিলাখান ই ঘরর মাঝে রইতা পাররা। আর আমার সাউন্ড ঠিক আছে নি, এভরিথিং ঠিক আছে নি, প্লিজ একটু জানাইবা। আসসালামু আলাইকুম, একটু ভাই আইবা নি গো চাচি? আচ্ছা, আপনারা ও ঘরর মাঝে থাকইন নি? অনেক আমরার সিলেটি অনলাইনর পক্ষ থাকি আপনারার লাগি কিছু বন্যার্তর লাগি সামান্য কিছু খাদ্য সামগ্রী পাঠাইছইন আমরার সিলেটি অনলাইন পরিবারর ভাই অকলে, তারার লাগি দোয়া করবা, পাঠাইছইন। আর আপনার ই ঘরর অবস্থা দেখি আসলে আমি লামতে বাধ্য অইলাম। আপনার ই ঘরর অবস্থা ইলা কেনে? প্রথম তুফান আইসলো, আনার পরে নানি ভাঙ্গিয়া বন্দর মাঝে পড়ি গেছে, আর বাদে এসে আমরা বাসা বানাই। ও সাইডে আসলাম, ও সাইডে পানি উঠার পরে বাদে ও সাইডে বালি দিয়া আর ও ঘরর ভিতরে আমরা থাকি আর। বুঝছো নি? এখন আমরা তো গরিব মানুষ, বুঝছো নি? ই ঘরটা ইলা কিতা বন্যায় করছে নি, না এর আগে যে তুফান দিছিল, তুফানে? তুফানর সময় নানি নিচে নিয়া ফালাই দিছে। নিচে নিয়া ফালাই দিছে? জি, ও ফালানির পরে এসে আমরা বাসা বান্ধি দিছি। আর তো গরিব মানুষ, আমরা তো বানাইতাম পারছি না, আর পানিও আইছে। আচ্ছা। তো আপনারা, মানে, আপনার জামাইয়ে কিতা করইন? চুয়ারও যায় না কিছু। মাছ, জি। মাছর ব্যবসা করইন? জি। জি। তো ইটা মানে দিন আনইন, তো দিন খাইন ওলা। জি। মানে খুবই কষ্টর মাঝে দিন যাপন কষ্ট করইন। তো আছে, ওর কিতা হমু, গরিব মানুষ, আর তো কোনো ভাই আমরার তো আর নাই, আগে দিয়া নাই করি দুনিয়াও তো। আনলে খাইতাম, না আনলে আর ঘর ইখান ঠিক করইন না কেনে? এখন টেকা পয়সা লাগবো না নি, না, ও কারণে ঠিক করতাম পারি না। টেকা পয়সার লাগি ঠিক করতে পারতেন। জি। সম্মানিত ভিউয়ার্স, আসলে খুবই কষ্ট দুর্দশার মাঝে মানুষ ওই দেখউক্কা, কি একটা ঘরর মাঝে থাকরা, কিলাখান থাকরা, আসলে খুব কষ্টর মাঝে দিন যাপন কররা, খুবই কষ্ট দুর্দশার মাঝে মানুষ আসলে ইখানো আছইন। ওই দেখউক্কা তারার ঘরর অবস্থা, তারার ঘরর পরিবেশ, আসলে খুবই ভয়ঙ্কর একটা পরিবেশে তারা থাকরা। তো সবর গেছে অনুরোধ থাকবো, যদি কুনু বিত্তবান মানুষ থাকিয়া থাকইন, এরার পাশে আইয়া দাঁড়াউক্কা। ও যে ঘরটা, ই ঘরো মানুষ কিলা থাকবো, কিলাখান থাকবো? তারার টেকার অভাবে তারার, যে ই বন্যার আগে যে একটা তুফান দিছিল, মারাত্মক লেভেলর একটা তুফান দিছিল, ও তুফানে তারার ঘরটা ইলা ভাঙ্গিয়া চুরমার করিলিছে। তো সবর গেছে দাবি থাকবো, যদি কুনু সামর্থ্যবান ব্যক্তি থাকিয়া থাকইন, তে আমরার ই বইনর ঘরটা নির্মাণ করার চেষ্টা করবা, নির্মাণ করি দেওয়ার বা তাইনরে আর্থিকভাবে সহায়তা করার, আপনারা নিজে আইয়া অউক আর যেলা অউক, আপনারা একটু সহযোগিতা করবা। আমরার সাউন্ড ঠিক আছে নি? যাও, অন্য ফ্যামিলির গেছে যাও এখন। আসলে যাইয়ার গি গো চাচি, আল্লার হাওলা, আর কিতা করবা, কষ্ট, আল্লায় মৌ কষ্ট লাঘব করবা মৌ। আমরার সাউন্ড, আর কি লাইন আছে স্যার? লাইন আছে। আমরার সাউন্ডটা প্লিজ একটু জানাইবা, সাউন্ডে কুনু প্রবলেম করের নি, এভরিথিং ঠিক আছে নি, কিলাখান মাত কথা হুনা যার বা কিলাখান কিতা একটু বিস্তারিত জানাইবা। এই মুহূর্তে আমরা আছি পশ্চিম মীরশঙ্কর, যেটা কুলাউড়া উপজেলার ভুকশিমইল জয়চণ্ডীর মাঝামাঝি পড়ছে। তো এই বায় আরো বাড়ি আছে, আমরা যে গত, ওবায় যাও, যেন গত দিন যে যে বাড়িত গেছলায়, ও বাড়িত যাও, আমরা যে তারার লাইভ দেখিয়া যে মানুষে তারারে একটু ত্রাণ সামগ্রী আমরা সিলেটি অনলাইন পরিবারর পক্ষ থাকি দিছইন, ওটা আমরা একটু বন্টন করমু, দিমু। চেক করো প্লিজ ভাই। ওই দেখউক্কা, ইকানো আসলে খুবই দুর্দশার মাঝে জীবনযাপন কররা। আমরা হেদিনও দেখাইছিলাম, আজকেও আবার দেখাইরাম। আমরা তারারে দেখানিয়ে, আমরার ভাই অকল, সিলেটি অনলাইন পরিবারর ভাই অকলে তো দেখানিয়ে তারারে কিছু খাদ্য সামগ্রী পাঠাইছইন। আমরা এটা সুষ্ঠুভাবে বন্টন করার লাগি আমরা আইছি আজকে। তারার ইকানো দুইটা ফ্যামিলি আছইন, তো আমি রাহি ভাইর গেছে কইমু, ও দুইটার স্যালাইন ঢুকাও বা স্যালাইন দুইটা আপনার আতো আলাদাভাবে যদি ঢুকানি যায় না রাখউক্কা। ইনো দুইটা ফ্যামিলি নানি? তো দুইটা ফ্যামিলির মাঝে ও দুইটা আপনার আতো রাখউক্কা, দুইটা চাইরটা স্যালাইন ঢুকাউক্কা। তো আমরা একটু যাইমু, ও চাচার ঘরর লগে লাগাও, আমরা যাওয়ার চেষ্টা করমু। আমরার ও চাচা আসলে এদিনকে আমরা লাইভও দেখাইছিলাম, খুবই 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 দুর্দশার মাঝে আছইন। আমরা আবারও একটু দেখাইমু যে এখনো তাইনর পরিস্থিতি কিতা। আমি একটু লামির দরকার অইলে। তো তুমি একটু করে আও, আমি দেখাই, অন থাকি দেখানি যাইব। ওই যে। আর আসলে আমরা একটু, রাহি তুমি আও। ও ঘরর কেউ আইও গো। ই ঘরর কে আছো? তুমি আছো নি তে? তুমি অনো আইও একটু কষ্ট করি। আর ওই দেখতা পাররা, আমরা একটু দেখাই, আমি লামি একটু, আমরার নৌকা একবারে চাচার ঘরর ভিতরে ঢুকি গেছে। কুনু ক্ষতি অইবো নি বা নৌকা যে? না, না। ইয়া আল্লাহ, ইয়া আল্লাহ রে। না, অত পানি, অত, তুমি নৌকা থাকিও দেখাইলাইও। ওই দেখতা পাররা আমরার ও যে, আপনার কিতা ছেলে সন্তান নাই নি? জি, আছইন, দুই মেয়ে এক ছেলে। এরা কিতা করইন তে? এরা মনে করো কুটুম বাড়ি দিলাইছে বুঝছো নি, এখন কেউ নাই বুঝছো নি, এখন বর্তমানে আমরা দুইজন আছি, তিনজন আছি, ছেলে একটা, আমরা জামাই বউ আছি মানে। জামাই বউ আছে। তো খুবই দুর্দশা কষ্টর মাঝে আছইন আসলে, দেখতা পাররা ঘরর মাঝে কতটুক পানি, ওই দেখউক্কা। আমারে একটু দেখাও ভাই, ওই দেখউক্কা কতটুক পানির মাঝে, ওই দেখউক্কা মেসাং বান্ধিয়া, ইটা মেসাং কইন? জি। মেসাং বান্ধিয়া তারা থাকরা। তো আমরা হাতে হাতে ওলা আইয়া পৌঁছাইয়া দিয়ার, আপনারার যেরা সামর্থ্য আছে প্লিজ ওলাখান আইয়া আপনারা, স্যালাইন ঢুকাইছো নি? ওলাখান আইয়া দিবা, দেওয়ার চেষ্টা করবা। চাচা, ও হেদিন লাইভ দেখি আমরার এক সিলেটি অনলাইন একটা সংগঠন আছে, ও সংগঠনর পক্ষ থাকি, একটা চ্যানেলর পক্ষ থাকি আপনারার লাগি সামান্য পরিমাণ খাদ্য পাঠানি অইছে। আপনারার কিলা লাগের ই জিনিসটা পাইয়া বা আপনারা? জি, আলহামদুলিল্লাহ, মানে যাও দিয়েছেন, মানে যথেষ্ট আলহামদুলিল্লাহ পাইছি, কুনু শুকরিয়া ভাই বুঝছইন নি। ইলা কেমন পাইরা, কেমন মাইনষে দিরা? জি না ভাই, ও আজকে মানে আপনারা একদিন পরশুদিন দিয়াছেন, আর কেউ দিছে না, বুঝছইন নি? পরশুদিনও যে আমরা ইয়া যে আরেকজন ভাইর পক্ষ থাকি যে কিছু নগদ টেকা দিছলা, জি। ও আর আজকে পাইছইন, আর পাইছইন না? জি না, আর পাইছি না মানে। ইয়া আল্লাহ। আচ্ছা, আল্লাহ এমন ইয়ে করবা, আমরা ইয়ে করবা, দেখতা পাররা আসলে খুবই কষ্টর মাঝে আছইন এরা, ঘরর মাঝে হাঁটু সমান পানি, পানি কমছে নি কিছু? পানি আমরার আসলে ইটা হাওর সাইড অইলে, এর লাগি হয়তো পানি কম, তারা বুঝরা না, আমরার এদিকে একটু পানি কমছে। তো ইনর দুই ফ্যামিলি দেওয়া শেষ, পাইছো নি তুমি? তে আউতে। স্যালাইন ঢুকাইছো নি? স্যালাইন ঢুকাইছি। ওগু নেও, ওগু নেও, রাহি, ওগু নেও। আমরারে সহায়তা কররা, আমরার রাহি বিন সালাম, মশাইদ আলী, লিটন ভাই, আর হেইনর নাম কিতা? আজাদ ভাই, আমরা সবর গেছে কৃতজ্ঞতা জানাই। আর আপনারা সব যদি না থাকতা, তে আমরার পক্ষে হয়তো ইলা গিয়া দেওয়া বা আওয়া সম্ভব অইলো না। বিশেষভাবে কৃতজ্ঞতা জানাই আমরার লিটন ভাইরে। লিটন ভাই একজন সমাজর ভালা একজন মানুষ, তাইন মানুষর পাশে থাকইন সব সময়, নৌকা দিয়া সেবা দিয়া থাকইন। আমরা লিটন ভাইরেও ধন্যবাদ জানাই। আর আমরা ও তোমার ঘরর এরা কই? আচ্ছা, তা আমরা ও ঘরটাও দেখাইছিলাম, ই ঘরো থাকি পানি দেখি আর কিছু লামছে না নি? অনো গো বইন, স্যালাইন দিছো নি? অনো, অনো। দেখাও তুমি। যাও। যাও, দোয়া করিও, যেরা দিছইন তারার লাগি কইও, তোমার আব্বা আম্মারে দোয়া করতা। যাও চাইন। তুমি ধরছ না। স্যালাইন আর লাগতো না, স্যালাইন রাইয়ে যে ঘুরে দিমু, আলাদা দুইটা রাখি দিলু। আর না, আমি আরে আরে দিই। আর কোন কোন? দেখি, দেখি, দেখি। ইনো আছে নি ফ্যামিলি? তো দিলাও, অনো দিলাও একটা। অনো দিলাও একটা। আমরার সাউন্ড ঠিক আছে নি, এভরিথিং ঠিক আছে নি, প্লিজ একটু কমেন্টর মাধ্যমে জানাইবা। আমরা এই মুহূর্তে আছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়ন এবং ভুকশিমইল ইউনিয়নর মাঝামাঝি পশ্চিম মীরশঙ্কর দুটা ইউনিয়নে ই দুই সাইড পাইছে। ইনো কে থাকইন, ইনো কে থাকইন? যাও, আইবা কিলা, তুমি নৌকা লইয়া যাও। দেও, একটা দেও, আমার আতো দেও। ও দুইগুন মানে। আমরা আরেকটা ফ্যামিলির আতো খাদ্য সামগ্রী পৌঁছাইয়া দিয়ার সিলেটি অনলাইনর পক্ষ থাকি। অনো, তুমি তাই থাকরায় নি? ওই, ওই, যাও। ওই, ওই। এনে যে দেখাইছিলা আরো যেরা আছইন, ওগুলা তো মনে হয় না। যাও। তো সেখান থাকি দেখরা আপনারা, এলাকার বন্যার বর্তমান পরিস্থিতি কিতা, কিলাখান দিন যাপন কররা, কিলা অবস্থায় আছইন, কিলা চলাফিরা কররা, একটু কমেন্টর মাধ্যমে জানাইবা। আমরা খাদ্য সামগ্রী বিতরণ করাত আইছি সিলেটি অনলাইনর পক্ষ থাকি। আমরা কিছু গরিব অসহায় মানুষ যেরা পানিবন্দী আছইন, পানির মাঝেও ঘরর মাঝে বসবাস কররা, কষ্টর মাঝে আছইন, তো তারার লাগি কিছু খাদ্য সামগ্রী উপহার স্বরূপ লইয়া আইছি সিলেটি অনলাইনর পক্ষ থাকি। আমরা এদিন যে ফ্যামিলিগুলা দেখাইছি, অউ ফ্যামিলিগুলার বাড়ি বাড়ি যাইবা। তারারে গরুর দি শিন্নি অর্ধেক করি এনে দিবি। তো আমরা দেখতা পাররা, আমরা এই মুহূর্তে আছি, বর্তমান বন্যা পরিস্থিতিও আপনারারে দেখাইবার চেষ্টা করিয়ার। মানুষ বন্যার মাঝে খুবই কষ্ট, খুবই দুর্ভোগ, খুবই অসহায়ত্বর মাঝে আছইন, অসহায়ত্বর মাঝে আছইন। আমরা তারার লাগি সামান্য পরিমাণ উপহার সিলেটি অনলাইন পরিবারর পক্ষ থাকি লইয়া আইছি। আমরা আজকে সরাসরি আপনারারে দেখাইরাম কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর এবং আমরার সাউন্ডে যদি কোনো প্রবলেম করে, প্লিজ একটু কমেন্টর মাধ্যমে জানাইবা, প্লিজ। একটা দা দেও চাইন। একটা দা দেও চাইন ভাই। ওগু নেওয়াই কেউ। লাইনো বেশি দূর। কোন বাজে নি ভাই গো? অনেকটা আপনার অনেকটা দাও। ইগরো তারা আইলে মুখ দিব আমরা তারারে সরাসরি দাও। অন্য কিছু ওখানে একটা আপনারা বাচ্চা খাইলেন জানি না। তো এই বাড়ি হইলে মো ও বাড়ি গিয়া পাঠাই না, যাও। দিলা ও। যাও। আসলে আমরা আছি এই মুহূর্তে কুলাউড়া উপজেলার ভুকশিমইল ইউনিয়নর এবং জয়চণ্ডী ইউনিয়নর পশ্চিম মিশনগর গ্রামো। সিলেটি অনলাইনর পক্ষ থাকি বন্যা দুর্গত মানুষর লাগি আমরা খাদ্য সামগ্রী ফাটাইছইন আমরার মাধ্যমে, তো আমরা এগুলা কিছু খাদ্য সামগ্রী আমরা ওগুলা বন্টন করার চেষ্টা করিয়ার, বন্টন করিয়ার, তো আপনারা দেখতা পাররা। আমরার সাউন্ড ঠিক আছে নি, এভরিথিং ঠিক আছে নি, প্লিজ একটু কমেন্টর মাধ্যমে জানাইবা। ভাই, ওদিকে যাও। জিও ভাই, ওদিকে যাও। ভাই, হনো দিয়াই কি বাদে যাইমু ভাই, যাও। তো সেখান থাকি দেখরা আপনারার কিতা, বর্তমান বন্যা পরিস্থিতি কিতা, আমরা ঘরে ঘরে গিয়া আসলে বন্যার্ত মানুষর মাঝে ত্রাণ সামগ্রী সিলেটি অনলাইনর পক্ষ থাকি যে আমরারে কিছু ত্রাণ সামগ্রী দেওয়া অইছে। বন্যা দুর্গত মানুষ যারা ঘরর মাঝে বন্দি, পানির মাঝে বন্দি, খুবই খুবই কষ্টে জীবনযাপন করা, তারার মাঝে বন্টন করার লাগি। তো আমরা তাও চেষ্টা কররাম বন্টন করার। আমরা নৌকা দি প্রতিটা ফ্যামিলির গেছে গি গি আমরা দেওয়ার চেষ্টা কররাম। অনো যাও, অনো যাও। আমরা দেখাইবার চেষ্টা কররাম আপনারারে আমরা। বন্যা দুর্গত মানুষর লাগিয়া কিছু ত্রাণ সামগ্রী দেওয়া অইছে, তো আমরা ওগুলা লইয়া আজকে বন্টন কররাম। আসলে বন্যা পরিস্থিতি খুবই খারাপ, খুবই ভয়ানক। পানি কমছে, তারপরে ই এরিয়ার যে মানুষগুলা আছইন তারা অনেক দুর্ভোগর মাঝে আছইন। তারা পানি কমলেও তারার কষ্ট, সীমাহীন কষ্ট অইবো, কষ্টর শেষ নাই আসলে। যারা এখানো একটা প্যাকেট দেও চাইন, আমরা আরেকটা ঘরর ভিতরে যাইয়া নৌকা লইয়া গিয়া ঢুকিয়া সরাসরি কেউ একজন আইও, একজন একটা একটা প্যাকেট দেও। আমরা আরেকটা ফ্যামিলির গেছে পৌঁছাইয়া অনেক কাকো আমরা সিলেটি অনলাইন পরিবারর পক্ষ থাকি দিছইন মাইনষে, আমরার ভাইয়াইন্তে তারার লাগি দোয়া করইন জানো, যাও। হ্যাঁ? যাও, যাও। ইনো আসলে একটা ফ্যামিলি, একটা বাড়িত তো একটা ফ্যামিলি থাকে। দিলাও অন্তে আরেকটা দিলাও। আলাদা অইয়া থাকইন তে দেও। তারা আলাদা নিবো। তে দিলাও, একটা দিলাও। ইনো আসলে আমরা চাইয়া চাইয়া যারা একবারে ক্ষতিগ্রস্ত মানুষ তারারে দিয়ার, আসলে ঢালাও ভাবে দিলে আপনারা সঠিকভাবে নিবা জিনিসগুলা। যাও। আমার সাউন্ড ঠিক আছে নি, এভরিথিং ঠিক আছে নি? আর কিলাখান আপনারা দিনকাল যার আমরারে জানাইবা, আমরা বন্যা দুর্গত মানুষর পাশে দাঁড়াইবার চেষ্টা করিয়ার। সিলেটি অনলাইন ফ্যামিলির পক্ষ থাকি আমরা আজকে বন্যা ক্ষতিগ্রস্ত মানুষর বাড়ি বাড়ি গিয়া ত্রাণ সামগ্রী দিয়ার। আচ্ছা, ও যে এদিন যে মহিলা কইছিল মোবাইল হারছে বা আমরা ও বাড়িত যাও। যাও, যাও। বন্যা দুর্গত মানুষর বাড়ি বাড়ি গিয়া আমরা ত্রাণ সামগ্রী দিরাম। আমরা দেখাইবার চেষ্টাও কররাম যে মানুষ কি কষ্টর মাঝে আছইন, মানুষ কি দুর্ভোগর মাঝে আছইন, কিলাখান দিন যাপন কররা, ওটা দেখাইবার চেষ্টা কররাম। আমরা সিলেটি অনলাইন ফ্যামিলির পক্ষ থাকি আজকে যে ত্রাণ সামগ্রী দিছইন, ওগুলা আমরা বন্টন করাত আইছি। আমরা এই মুহূর্তে আছি কুলাউড়া উপজেলার জয়চণ্ডী, ভুকশিমইল ইউনিয়নর দুইটা ইউনিয়নর মাঝামাঝি যে জায়গাটা, এটা অইলো পশ্চিম মীরশংকর, দুইটা ইউনিয়নেও পাইছে দুইটা সাইড। তো ওখানো আছি আমরা, বন্যা দুর্গত মানুষর লাগি বাড়ি বাড়ি গিয়া ত্রাণ সামগ্রী বিতরণ কররাম। ভাই, না, না, ও ভাই, ও ভাই। তে তুমি যে ভাই লইয়া আইছো, ভাই যাও। দেখি। আমরা ত্রাণ সামগ্রী দিয়ার আমরা বন্যা দুর্গত মানুষর লাগিয়া, যারা আসলে খুবই কষ্টর মাঝে আছইন, খুবই নাজেহাল অবস্থায় আছইন, বন্যায় যারা অনেক অনেক ক্ষয়ক্ষতি করছে, তো তারার মাঝে আমরা কিছু খাদ্য সামগ্রী সিলেটি অনলাইন পরিবারের পক্ষ থাকি লইয়া আইছি। আসলে দেখউক্কা, এখানকার মানুষ খুবই কষ্ট, খুবই দুর্ভোগ, খুবই খারাপ অবস্থায় আসলে দিন যাপন কররা। ও তো ও বাড়ি নেনি, তো যাও, যাও, আমরা ঘরে ঘরে গিয়া দিমু। তো আসলে এখানো আমরা নৌকা দিয়া আমরারে সার্ভিস দিরা, আমরার লিটন ভাই, খুবই ভালা একজন মানুষ, তাইনরে মুবারকবাদ জানাইয়ার আমরারে নৌকা দি সার্ভিস দেওয়ার লাগি। যদি তাইন ভাই আমরারে নৌকা দিয়া সার্ভিস দিতা না, তাইলে আসলে আমরা ইখানো আইয়া দেওয়া আমরার পক্ষে হয়তো সম্ভব অইলো না। এনে আমি রাহিম, কারেন্টর লত নি ইটা? ইয়া আল্লাহ। তো দেখতা পাররা আমরা দিরাম আসলে খাদ্য সামগ্রী বাড়ি বাড়ি গিয়া পৌঁছাইয়া দিরাম। তো অলাখান যদি সম্ভব অয়, আপনারার পক্ষে যদি কুনু হেল্প লাগে আমরা করমু। যদি আপনারা বন্যার্ত মানুষর মাঝে যদি কুনু খাদ্য সামগ্রী বিতরণ করতা চাইন, সঠিকভাবে দিতা চাইন, তাইলে অলাখান আইয়া প্রতিটা ফ্যামিলির ঘর ওয়াইজ আপনারা দেওয়ার চেষ্টা করবা। তো তারা আতে আতে জিনিসটা পাইবো, খুশি অইবো। আর রাস্তার সাইডে যেরা আছে, এরারেও দেখা, পাশাপাশি এরারে বারবার, বারবার না দিয়া যেরা ক্ষতিগ্রস্ত ঘরর মাঝে বন্দি আছইন, বন্দি অবস্থায় আছইন, তারারেও একটু দেওয়ার চেষ্টা করবা। অখানো নি? হে আইও গো, এই খোলা গাছ না, আবার যাইবো নি? যাও, যাও, বা গেলে তোরা যাও। ওই, ও বাড়ি আমার লিটন ভাইর আইডিয়া ঠিক আছে, আসলে আমি তো ভুলি গেছি। ঠিক আছে, ঠিক আছে, ঠিক আছে, ও বাড়ি থাকি গিয়া হোসাইতে দি যাইবা গিয়া। আসলে দেখতা পাররা এরা খুবই কষ্টর মাঝে আছইন, তারার ঘরর পরিবেশ খুবই, খুবই খারাপ অবস্থায় তারা দিন যাপন কররা। তো অখানো প্যাকেট দেও যাইন, দুই প্যাকেট। আমরা দেখিয়া গেছি বা কই ফ্যামিলি, বুঝছো নি? আন্দাজে কইলে অইতো না, বুঝছো নি? মানে ওই আগো, তোমার এখানে ওই আর অন্য জায়গা আছে নি? আমরা আসলে ই ঘর বাড়ি আসলে দেখাইছিলাম তারা, তুমি আরেকজন আও না, আইয়া দেও না, আরেকজন আইয়া দেও, আমার ভাই ক্যামেরা, ভাই ক্যামেরা ধরুক না। অনেকটা আপনার তো মোবাইল হারি গেছে না নি? ঠিক অইছে? তো চাচি, আপনারা কিলাখান অখন বর্তমানে কিলাখান অবস্থায় আছইন? আমরা তো এবারে পানির মধ্যমে আছি, ওই তোমাদের বাচ্চা কাচ্চারা ঠিক মতো খানি আচ্ছা, কেমন সাহায্য সহযোগিতা পাইরায়? মাইনষে দিরা? কুনটাও আবো পাইছি না। মেম্বার সাবে ওদিন কিতা কিছু দিলা, আমরা আমার পাইলামও না। এতর মাঝে কিওর খানি, কিওর বনি? আমরা এত কিছু টেকা জি, আপনারা দিছেন টেকা 300 করি। জি। আচ্ছা, ও অন্য দেখা। যাও, যাও। ইনো চাইর পরিবার আন্তাজে কইলে অইবো নি? আমরা গিয়া কাইলকু আইয়া যাচাই করি গেছি না নি? ইনো দুই ফ্যামিলি, আমরা যতটুক জানি, দুই ফ্যামিলি তো। ইনো দুই ফ্যামিলি আর ইনো এক ফ্যামিলি। ও, অনো দুই ফ্যামিলি, আমি যতটুক জানি। অনো দুইজন আইছইন। ও, হকলতায় তিনটা দেখা, মানে আরো দুইটা দেখা। ইনো এখন আপনারা যদি একটু বিবেক বিবেচনাও নাও রাখইন, তাইলে অইতো না। যে এখন প্রতিটা জনে জনে যদি একটা কইন, তে সবরে তো পাইতে অইবো। যাও। আমরা তো এদিন হিসাব করিয়া ইনো দুই ফ্যামিলি আর অনো এক ফ্যামিলি, তিনটা। যাও। আর যদি বেশি অইন, তে আপনারা বাটি সিটি খাইলেন কেন? আমরা তো হিসাব করিয়া গেছি। যাও, যাও। আরে আবার আইবো, আমরা আবার আইয়া দিরাম। আপনারা এখন না, আমরা আবার আইয়া রেডি করি আজকে। কে, কে, মানুষ কে, কও আইতা? দেখি। হ্যাঁ? দিল, দিল, দিল। ভাই যাও। আমরা তো এদিন হিসাব করি আইলাম না নি, অন্য দুই ফ্যামিলি আর অন্য এক ফ্যামিলি, তিন ফ্যামিলি। তিনটা হিসাব করি গেলাম, এখন যদি একটা বাড়াইলাইন তো অইতো। না, না, যাও। ভাই যাও। আমরা আতে আতে নিয়া দিমু। আমরা, এভরিথিং ঠিক আছে নি? সাউন্ড ঠিক আছে নি? আপনারারে সারা দিয়া যাই গিয়া অনো। আসলে খুবই, হরিরে দিলাইছি, দিলাইছি। না, না, এগুলো মানুষ নাই, যাওগি। ইটা অনেকে চাইবা, মানে, দিও করার লাগি, তুমি তাইন ইলা দিও না, বুঝছো নি? আমি তো চাইবা। এই তো আমরা দেখাইবার চেষ্টা করিয়ার আসলে বন্যা ক্ষতিগ্রস্ত মানুষ যেরা আছইন তারারে সিলেটি অনলাইনর পরিবারর পক্ষ থাকি কিছু খাদ্য সামগ্রী দেওয়ার চেষ্টা করিয়ার। আমরা কিছু আমরা সাউন্ড ঠিক আছে নি, এভরিথিং ঠিক আছে নি, একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা। আসলে বন্যায় অনেক ক্ষতির মাঝে আছইন মানুষ, আসলে অনেক দুঃখ কষ্ট, দুর্দশার মাঝে মানুষ আছইন। তো আমরা গত কয়েকদিন আগে একটা লাইভ দেখানি, 2 দিন আগে, তো সিলেটি অনলাইন ফ্যামিলির পক্ষ থাকি আসলে তারা এরার দুঃখ দেখিয়া, এরার দুর্দশা দেখিয়া একটু খাদ্য সামগ্রী আমরার মাধ্যমে পাঠাইছইন, আমরা ওগুলা আজকে বন্টন করার লাগি আইছি। যেরা মানে বন্যা ক্ষতিগ্রস্ত অইলেও যেরার সামর্থ্য আছে, ইনোর মাঝে অনেকর আছইন যে একটু খাইতো পারবা, চলতা পারবা, দেশ বিদেশি আছইন, এরারে দিও না। যেরা একবারে নিহাত গরিব, এরারে দেওয়ার চেষ্টা করবা। হ্যাঁ? কটা? তো ওগুলা যেরা আমরার ও সাইডে যেরা আছইন, যেরা আমরা তো ই সাইডে দিছি কিছু, ও সাইডেও কিছু দেই, হবায়দি যেরা অসহায় আছইন বা কষ্টর মাঝে আছইন, তারার গেছেও যাও। তো আমরা এই মুহূর্তে আছি কুলাউড়া উপজেলার 4 নং জয়চণ্ডী ইউনিয়নর 1 নম্বর ওয়ার্ড এবং 2 নং ভুকশিমইল ইউনিয়নর 9 নং ওয়ার্ডর অন্তর্গত স্থানো আছি আমরা। এখানো সিলেটি অনলাইন পরিবারর পক্ষ থাকি বন্যায় ক্ষতিগ্রস্ত মানুষর লাগিয়া ত্রাণ সামগ্রী দিরাম। আসলে ইটা অইলো গি হাওর সাইড, খুবই, হাওর সাইডর সাইডে যেরা বাড়ি বানাইছইন, তারা আসলে খুবই কষ্টর মাঝে আছইন, দুর্দশা, দুর্দিনর মাঝে আছইন। তো আপনারা দেখতা পাররা। তো আমরা ও এরা যেরা বেশি কষ্টর মাঝে আছইন, তারার বাড়ি বাড়ি গিয়া আমরা চেষ্টা করিয়ার কিছু ফ্যামিলিরে সহায়তা দেওয়ার। কটা রইছে? 13টা। সরি দিব। আচ্ছা। তো আমার কাছে লাগে একটা রাখার দরকার। বেটি তো জামাই উমাই নাই। ওলা অনো দুই, দেখি অনো কো ফ্যামিলি আছে নাকি দেখি। তো ওগুলা তো কিছু, ওই আব্দুল শহীদ ভাই, আব্দুল শহীদ ভাই। ইয়াল্লা, পানি উঠি যার, পানি উঠি যার, দেখিও। তো ভিউয়ার্স, আসলে আমরা বন্যার্ত মানুষরে নিজে থাকি বাটিয়ার এবং লাইভ সম্প্রচার করিয়ার, এর লাগি অনেক কিছুর ব্যাঘাত ঘটের, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরা এই মুহূর্তে যাইয়ার আর একটা এরিয়াত যাইয়ার, ওখানেও কিছু ফ্যামিলি আছইন, তারার মাঝেও আমরার সিলেটি অনলাইন পরিবারর পক্ষ থাকি দেওয়া খাদ্য সামগ্রীগুলা বন্টন করমু ইনশাআল্লাহ। এরে, চাইয়া চাইয়া দিও, ইলা অকলর কথা হুনিয়া যদি ইলা দেও না নি তে, কিন্তু 1000 টান নিয়াও পুষাইতা পারতায় না। হ্যাঁ? মখলিস কে? হ্যাঁ। হ্যাঁ। হিনো থাকলে যেরা আছইন এরা, বুঝছো নি ভাই, প্লিজ। হিনো কেউ কেউ দিও না, বুঝছো নি? যেরা হিনো উপস্থিত আছইন, তারারে দিবায়। কেউ যদি ইন থাকি যায়গি তে তারারে দেওয়ার কুনু প্রয়োজন নাই। তারা যেনো গেছে, হনো পাইবো। দুইটা অনুরোধ। এরলাই কইছি, দেখি দেখি দিও। তো ভিউয়ার্স, আপনারারে দেখাইবার চেষ্টা করিয়ার আমরা, বন্যা দুর্গত এলাকাত আছি। আমরা এই মুহূর্তে আছি কুলাউড়া উপজেলার ভুকশিমইল ইউনিয়ন, এখন আছি জয়চণ্ডী ইউনিয়নর সাইডে আছি আমরা, 1 নং ওয়ার্ডও আছি। তো মীরশঙ্কর গ্রামও আছি, মীরশঙ্কর গ্রামও যারা, ও ভাইরে একটা দিলাও, তাইনর বাড়িত আর যাওয়ার দরকার না, ও ভাই আসলে এরা ক্ষতিগ্রস্ত মানুষ, তো একটা দিলাও, একটা দিলাও, আর তাইনর বাড়িত আর যাওয়ার দরকার না। তারারে জিকাই, তারার বাড়িঘরর কিতা অবস্থা এখন। তো আমরা তোমার বাড়ি কোনটা রে বা? ও, আমার ওখানে যাওয়ার দরকার আছে। কোন ঘর, কোন ঘর, আপনার কোন ঘর, কোন ঘর? ও যে ই ঘরো পানি ঢুকি গেছে, ইনো থাকরায় কিলা না, ইনো থাকরায় না। হ্যাঁ? দিকে নেবো, দিকে। তাও বাড়িটাও আমরা দেখি আই, আপনার বাড়িটাও পরিদর্শন করলে আসলে হয়তো কোনো ব্যক্তির যদি কোনো দয়া মায়া যায়, হয়তো আপনার কোনো উপকার হইতে পারে। আসলে এখানেও বাড়িঘরর অবস্থা খুবই নাজেহাল, খুবই খারাপ অবস্থা। ই ঘর কার? না, না। না, ইবায় না। ও বায় যাও না, আব্দুল শহীদ। ইবায় কই যাও ভাই? ও বায় যাও, আব্দুল শহীদ ভাইর বাড়ির ও বায় যাও। কেউ ডাক। না বা। আসলে খুবই দুর্ভোগ, দুর্দশা, কষ্টর মাঝে মানুষ আছইন। আসলে ইখানো আব্দুল শহীদ ভাইরে একটা দিল। খুবই কষ্ট, দুর্ভোগ, দুর্দিনর মাঝে আছইন মানুষ আসলে, বন্যায় ক্ষতিগ্রস্ত মানুষ আছইন। তো ইখানো আমরা আরেকটা ফ্যামিলির বন্যা ক্ষতিগ্রস্ত আরেকটা ভাই, আমরা হিসাবর, খালি তোমার হিসাবর ধরা। যাও। বুঝছি। না, আমরা হিসাবর একবার। খালি তোমার মানে লিস্ট করা আর কি। তো একটা বাটি আছে, তুই খাইলেই। কিন্তু আসলে প্রতিটা ঘরো যদি আমরা দুইটা তিনটা দেই, তাইলে আসলে হিসাবও অই যাইবো। তো আসলে মানুষ খুব কষ্ট দুর্ভোগর মাঝে আছইন আসলে। তো প্লিজ, আমরা হয়তো সবর, আমরা যে আজকে বাটিরাম হয়তো সবরে দিয়া সন্তুষ্ট করতে পারতাম না, ইনো পর্যাপ্ত চাহিদা। তো আপনারা যদি কোনো সংগঠন বা কোনো সংস্থা যদি নিতা, মানে ত্রাণ দিতা চাইন, তাইলে প্লিজ ওতে ই এলাকাগুলাত দিবা। আসলে ই এলাকার মানুষ খুবই কষ্টর মাঝে আছইন, খুবই দুর্দশার মাঝে আছইন, খুবই দুর্দিনর মাঝে আছইন। তো আমরা পানি ঘরো উঠিছে নি? ইটা কার ঘর? ফটিকর দিলাও, ফটিকরে দিলাও একটা। না, না। একটা দিও, একটা দিও, যাও, কইবার দুইটা। তোমার বাপরে দিও। তোমার ভাই রুজি করা চলতে হবে, তোমার বাপরে দিও। আর কে ইনো, কে রইছে না? কার বাড়ি? ওই আস্ত থাকইন না, বাড়িত থাকইন না, তারা আশ্রয় দিন। আর কে রইছইন ভাই, গেলা দেখো প্লিজ। না, না, না। এখন আর কুনবায় যাইতায়? তো কার ঘর যাওছেন দিন? আসলে আমরা বন্যা দুর্গত মানুষর আসলে আমরা বন্যা দুর্গত মানুষর বাড়ি বাড়ি গিয়া সিলেটি অনলাইন পরিবারর পক্ষ থাকি দেওয়া কিছু ত্রাণ সামগ্রী তারার বাড়ি বাড়ি গিয়া পৌঁছাইয়া দিয়ার, আপনারা দেখতা পাররা। ইগু কার বাড়ি? ও ঘরো যাও। ইগু কার? খানো। এ, ইবাইনো কই আইছো, হেইন্দে, ইনোর বাড়িত যাইতা। কেউ আছইন নি? তে যাও চাইন। আরো মশাই অনো দুইটা দিয়া যাও, যাও। মশাই অইতো না। হুম? অইতো না। কিতা অইতো? মাল দিতে চাইরটা। দুইটা নু রাখা লাগবো, ভালো লাগবো। ফয়াজ তো যতটুক জানি বাড়িত না। তে যাও চাইন। যাও চাইন, যাও। ফয়াজ তো দৌড় করো। ও ভাই যাও, ও ভাই। এ, ও ভাই কি লাগাবে? খারাপ। নাইলে হবায় যাওগি, হগরো যাওগি, আইতে দিয়া যাইবা না, হবায় যাইবা গি আইতে। আইতে হবায় যাইবা গি। তে অনো একটা বা দুইটা যদি কেউ ফ্যামিলি দিয়া যাও। তে এরারে দিয়া যাওগি, তাই না নি? অনো দিলাও, এরা অসহায় মাঝে আছইন, দিলাও। দিলাও, দিলাও, এরার লাগি রাখলে হবে। দেখতা পাররা আরেকটা বাড়িত যাইয়ার, এরা পানির মাঝে বন্দি, আসলে পানির মাঝে জীবনযাপন কররা। দেখি ফয়াজ ভাই বাড়িত আছইন নি না কিতা? এ, ফয়াজ ভাই বাড়িত নি? খানো তারা? আচ্ছা, তারা স্কুলো থাকলে স্কুলো সহায়তা পাইরা। তুমরা ইনো কে আছো? কার ফ্যামিলি কার? দেখি, দেখিও লাগবো। ইনো কার ফ্যামিলি আছো? তুমরা ফ্যামিলি ওখানো রাখবে? না, তারা স্কুলো। মানুষ লোক বারোইতা। নাই তো তারা মানুষ। তুমি ইখান কার ঘর? তুমার বাপর নাম কিতা? ফয়াজ নি? তুমি আছো নি বাড়ি? তুমি ইনো কার মাঝে থাকরায়? তুমার আব্বা কই? তো তুমি ইনো কিলা? দিলাও একটা দিলাও। ওই, আরো অনো দিলাও একটা, দুইটা দিলাও, দিলাও, দিলাও। নেওয়াই, নেওয়াই। ই তুমার ভাই নি? তুমরা দুইজন থাকরায় নি আলাদা, মানে, এরা তো পাইতো। এরা পাইতো, এরা পাইতো। এরা খুবই অসহায়। মানে, তুমরা নেও গি একটা দাও। ও, হো, ঘরর লাগি, দাও। দাও, দাও, দাও। আসলে বন্যায় অনেক ক্ষতিগ্রস্ত মানুষ, অনেক দুর্দিন, দুর্দশা, দুর মাঝে মানুষ আছইন, অনেক কষ্ট কররা, অনেক কষ্টে দিন যাপন কররা। তো আমরা সাধ্য অনুযায়ী তারার পাশে থাকার চেষ্টা করিয়ার সিলেটি অনলাইন পরিবার, সিলেটি অনলাইন পরিবারর পক্ষ থাকি আমরা আজকে এক বন্যা দুর্গত এলাকাত ত্রাণ সামগ্রী বাটিয়া দিরাম। আপনারা যেখান থাকি দেখরা, আপনারার এলাকার বন্যা পরিস্থিতি কিলাখান আছে বা কিলাখান দিন যাপন কররা, কিলা চলরা ফিররা, একটু কমেন্টর মাধ্যমে আমরারে জানাইবা। মানুষ খুব কষ্টর মাঝে। ওই দরকার একটা বাড়ির আসলে, আমরা আসলে পর্যাপ্ত পরিমাণ চাহিদা ইগালা ত্রাণর বা দিওর, আমরা আসলে একবার দিলেও সবরে সন্তুষ্ট করা সম্ভব অর না। তাই আপনারা যেরার পক্ষে সম্ভব অয় তারা আসলে আইবা, তারারে দিবা। আসলে এরা খুবই ক্ষতিগ্রস্তর মাঝে আছইন, খুবই কষ্ট, দুর্দিন, দুর্দশার মাঝে আছইন। আপনারা দেওয়ার চেষ্টা করবা প্লিজ, দয়া করিয়া। মানুষ কষ্টর মাঝে, অনেক অনেক কষ্টর মাঝে আছইন আসলে। পানি তো উঠি গেছে, পানি থাকি কেউ হিছিলায় না। তুমি একটু খাও। অনেক পানি, অনেক পানি, অনেক পানি। আসলে পানির মাঝে এরা তো আমরা আরেকটা বাড়িত যাইরাম। আসলে এরা খুবই কষ্টর মাঝে আছে, খুবই দুর্দশার মাঝে আছে। আমরা দেখতাম পাররাম বাড়ির মাঝে কইরা তারা অনর মাঝেও থাকইন, আমরা গিয়া দেখি চাই আসলে তারা অনো থাকইন নি বা কিলাখান বসবাস কররা ই জিওর মাঝে, আমরা দেখার চেষ্টা করমু। মানুষ খুবই কষ্ট, দুর্ভোগর মাঝে মানুষ আছইন আসলে। ও আরেকটা বাড়িত আসলে তারা খুব কষ্টর মাঝে দিন যাপন কররা, দেখি চাই না আসলে তারা কিলাখান দিন যাপন কররা, দেখার চেষ্টা করমু আমরা, লগে থাকউক্কা। ওদিকে যাও, তুই ভাই কুনবায় যাইরা? আমরার লিটন ভাই আসলে আমরারে নৌকা দিয়া খুব একটা সার্ভিস দিছইন। আমরা লিটন ভাইরে, মানব সেবক লিটন ভাইরে ধন্যবাদ জানাইয়ার। মানবতার, ভাই, দেখি, দেখি, নৌকার তো পানি ঢুকি যার কিন্তু। ও আরেকটা বাড়ি, আসলে এরা তো অনেক বাড়ির মাঝে পানি ঢুকার কথা, দেখি চাইন পানি ঢুকলো নি বা কিলাখান আছইন। আমরা অনেক দূরই ই বাড়িটা, ইটা বাড়ি তো আসলে সচরাচর মানুষ যায় না, ঢুকে না। তো আমরা যাওয়ার চেষ্টা করিয়ার, তারার দেখি কিছু, তারার অবস্থা কিতা, আমরা তারারে সামান্য উপহার দিমু তারারে। ইয়া আল্লাহ, এরার ঘরো পানি নি বা? এরা পানি নি ঘরর মাঝে? এর মাঝে থাকরা কিলা আল্লাহ। দেখউক্কা, মানষর দুর্দিন, কষ্ট দেখউক্কা, আপনারা নিজ চোখে দেখউক্কা। অনেক কষ্টর মাঝে আছইন মানুষ। ও দেখউক্কা, আমরা তারার ঘরো যাওয়ার চেষ্টা করিয়ার। ইয়া আল্লাহ। ঘরো থাকো দিবা না অন্য কুনানো গেছো? ওই দেখতা পাররা আর একটা ঘরর অবস্থা খুবই, খুবই নাজেহাল, খুবই খারাপ অবস্থা। আমি একটু লামি দেখি চাই। আমিও লামার চিন্তায়। একটা প্যাকেট আনো চাই। ই ঘরর অবস্থা দেখউক্কা, খুবই ভয়ানক অবস্থা। আসলে ইনো কিলাখান কিতা কররা আমরা বুঝরাম না। ইয়া আল্লাহ, ঘরো তো পানি নিবা। ওই দেখউক্কা, ঘরো আসলে আরো অনেক বেশি পানি আছলো, ঢেউয়ে মারের, ঢেউয়ে মারের, আমরা দেখতাম পাররাম অনেক পানি আছলো। ইটা খুবই কষ্টর মাঝে মানুষ আসলে বসবাস করে। আমরা একটা প্যাকেট দিলাম, আমরা অন্য চাচারে দিয়া যাই। তো কিতা বা আপনার ঘরো ফ্যামিলির মানুষ কই? এরা বারে গেছইন কিন্তু। এরারেও দিলাই শাদিপুর, আমরা শাদিপুর, আর ঘর মানুষর ডেইল, ও ঘরো মুরো, আর ঘরো উতালে আর রইতাম পারি না, সারা বাড়ি ঘর মুরো আনছি গিয়া। দিলাও একটা। আমরা তো সাহায্য হন। ও দিল, ও দিল। তারার লাগি দোয়া করিও, আমরা যেরা দিছইন। আর সম্মানিত ভিউয়ার্স, আমরা অত সময় আপনারারে ঘুরি ঘুরি দেখাইলাম বন্যার পরিস্থিতি। আসলে বন্যা পরিস্থিতি খুবই ভয়ানক, খুবই কষ্ট, দুর্দিন, দুর্দশার মাঝে মানুষ আছইন। মানুষ অনেক কষ্ট কররা, জীবন সংগ্রাম করি জীবন যাপন কররা। ইতা ঘর বাড়ি আসলে বন্যা যদিও শেষ অইবো, আলহামদুলিল্লাহ পানি কমের, পানি কমছে। ই যে এরিয়ার ইতাত পানি আছলো, ই যে উঠানো হয়তো অখন কমছে কিছু, এর লাগিয়া জি অইছে। তো বন্যা কমি গেলেও মানুষর অনেক ক্ষতি অইবো, হয়তো 4-5 দিনর ভিতরে বন্যা একবারে পানি কমি দিতেও পারে, বাড়তেও পারে, ইটা আল্লাহর হুকুম। তো যদি কমিও যায়, তে ইটা ঘর বাড়ির অনেক ক্ষতি অইবো, বা এখনো মানুষ অনেক কষ্ট অসহায়ত্বর মাঝে আছইন, অনেক দুর্দিন, দুর্দশার মাঝে মানুষ আছইন। তো যেরা বিত্তবান আছইন, দয়া করি তারা সবে আপনারা ইতা এলাকাত আইয়া, শুধু রাস্তার সাইডে আইয়া দিয়া আপনারা নিজে শেষ করিলিবা, ইটা না ভাবিয়া একটু কষ্ট অইলেও একটা নৌকা লইয়া আইয়াও বা যেলাও অউক, ইতা এলাকাত আইবা। দেখউক্কা মানুষ কি দুর্দিন, দুর্দশা, কষ্টর মাঝে আছইন। আপনে স্বচক্ষে দেখবা, দেখলে আপনে বুঝতা পারবা মানুষর কষ্ট। আপনে হয়তো আমার কথা হুনিয়া আপনে ইটা উপলব্ধি করতা পাররা না, কিন্তু আপনে যদি সরাসরি আইয়া দেখইন, তারার দুঃখ দেখে আপনে নিজে কানতে বাধ্য অইবা। অলাখান পরিস্থিতিত আছইন, তো সবে সহযোগিতার হাত বাড়াইয়া দিবা এরার লাগিয়া। যদি নিজে আইয়া দিতা পারইন, নিজে আইবা, বা আমরার মাধ্যমে যদি দিতা চাইন, তে আমরারে কমেন্টো জানাইবা, আমরা আপনার আমানতটা আমরা সঠিকভাবে মানুষর গেছে বন্টন করি দিমু। তো সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, আমরার লগে থাকউক্কা। আসসালামু আলাইকুম।